안녕하세요 여러분, 우왕입니다. 오늘 먹을 것은 쭈꾸미 숙회예요. 쭈꾸미 한 마리 크기가 거의 문어급이라서 몸은 3개만 가져왔고요. 여기 머리 있습니다. 그리고 이거는 쪽파 강해. 소스는 마늘 기름장이랑 초장입니다. 그럼 오늘도 맛있게 잘 먹겠습니다. 경탁두 로제. 진짜 커요. 일단 그냥
먹었습니다. 오늘은 이렇게 쭈꾸미 숙회를 먹어보았는데요. 몸통 2개 먹고 배부른 거 싫어? 진짜 거의 문어급으로 크고 머리도 꽉 차 있어서 진짜 배부르고 든든해요. 오늘도 보양했습니다. 이거 말고도 쭈꾸미 더 남았는데 그거는 볶음으로 해먹어야겠어요. 지금부터 쭈꾸미 이렇게 나오기 시작하는데 진짜 최고입니다. 최고. 여러분 드셔보세요. 그럼 여러분 오늘도 시청해주셔서 감사합니다. 안녕.